Hi friends, welcome to All Mr. World channel. నేను మీ యశ్వంత్ అండ్ ఆల్సో వెల్కమ్ టు టెక్న్యూస్ ఎపిసోడ్ 44 ఫ్రెండ్స్. ఇప్పుడు టైం వచ్చేసి 4 PM, డేట్ వచ్చేసి 7th September ఫ్రెండ్స్. ఇప్పటివరకు ఉన్న టెక్న్యూస్ అంటే మనం అయితే ఈ వీడియో తెలుసుకుందాం. ఇక ఏమాత్రం ఆలస్యం చేయకుండా వీడియోలోకి వెళ్ళిపోదాం. ఫ్రెండ్స్, ఇవాళ ఫస్ట్ టెక్న్యూస్ వచ్చేసి షామీ నుంచి Redmi 10 Prime మొబైల్ ఇవాళ ఫస్ట్ సేల్లోకి అయితే తీసుకొని వచ్చారు. మనం రీసెంట్గా అయితే Redmi 10 Prime యొక్క ఫుల్ రివ్యూ అండ్ అలాగే ఫస్ట్ ఇంప్రెషన్ వీడియోని అయితే అప్లోడ్ చేయడం జరిగింది. ఎవరైనా వాచ్ చేయకపోతే వెళ్ళి వాచ్ చేయండి. పైన కార్డ్స్లో కింద డిస్క్రిప్షన్లో నా వీడియో లింక్ ప్రొవైడ్ చేస్తాను, ఒకసారి అయితే వెళ్ళి వాచ్ చేయండి ఫ్రెండ్స్. మనకి Redmi 10 Primeలో 4GB ర్యామ్ వేరియంట్ ఒకటి ఉంటుంది, 6GB ర్యామ్ వేరియంట్ మొబైల్ ఉంటుంది. 4GB ర్యామ్ వేరియంట్ మొబైల్ ప్రైస్ వచ్చేసి 12,499 రూపాయలు. 6GB ర్యామ్ వేరియంట్ మొబైల్ ప్రైస్ వచ్చేసి 14,499 రూపాయలు ఫ్రెండ్స్. అండ్ ఫ్రెండ్ నెక్స్ట్ చూసుకున్నట్టయితే మనకి నోకియా నుంచి Nokia X20 మొబైల్ ఎవరైతే వాడుతున్నారో వాళ్ళైతే ఇప్పుడు Android 12 వర్షన్ అయితే డౌన్లోడ్ చేసుకోవచ్చు. ఇది ఎలా డౌన్లోడ్ చేసుకోవాలంటే ముందుగా మీరు మీ Nokia X20 మొబైల్ యాప్ స్టోర్ని అయితే ఓపెన్ చేయండి. ఓపెన్ చేశాక సపోర్ట్ బ్యానర్ అని ఉంటుంది, దానిలో క్లిక్ చేయండి. దానిలో క్లిక్ చేశాక కిందకి స్క్రోల్ చేయగానే మీకు డౌన్లో ఆండ్రాయిడ్ డెవలపర్ ప్రివ్యూ అనే ఆప్షన్ అయితే ఉంటుంది, దానిలో క్లిక్ చేయండి. దానిలో క్లిక్ చేయగానే మీకు మీ యొక్క IMEI నెంబర్తో వెరిఫై అయితే అవుతుంది. ఆ వెరిఫికేషన్ ప్రాసెస్ తర్వాత ఆ యాప్ నుంచి మీకు టర్మ్స్ అండ్ కండిషన్ యాక్సెప్ట్ చేయమని అడుగుతుంది. యాక్సెప్ట్ అయితే చేయండి. యాక్సెప్ట్ చేశాక 12 hours తర్వాత మీ మొబైల్ అయితే అప్డేట్ అయితే అవుతుంది. ఒకవేళ అప్డేట్ కాకపోతే అప్డేట్ వచ్చాక సిస్టమ్ అప్డేట్లోకి వెళ్ళి అప్డేట్ అయితే చేసుకోండి ఫ్రెండ్స్. అండ్ నెక్స్ట్ చూసుకున్నట్టయితే మనకి షామీ నుంచి MI TV 5 సిరీస్ని వీళ్ళ సేల్లోకి అయితే తీసుకొని రావడం జరిగింది. మనకి MI TV 5 సిరీస్లో 3 సైజెస్లో అయితే వీళ్ళు తీసుకొని వచ్చారు. 43 inch, 50 inch అలాగే 55 inch. 43 inch మోడల్ ప్రైస్ వచ్చేసి 31,999 రూపాయలు. 50 inch మోడల్ ప్రైస్ వచ్చేసి 41,999 రూపాయలు. 55 inch మోడల్ ప్రైస్ వచ్చేసి 47,999 రూపాయలు. MI TV 5X ఫీచర్స్ అండ్ స్పెసిఫికేషన్ చూసుకుంటే ఇది 4K HDR డిస్ప్లే అయితే వస్తుంది. డాల్బీ విజన్ HDR10 ప్లస్ HDR10 అండ్ HLG సపోర్ట్ అయితే వీళ్ళు దీన్ని తీసుకొని వచ్చారు. ఈ టీవీ డాల్బీ అట్మాస్ అండ్ DTS HD సపోర్ట్ అయితే వస్తుంది. కనెక్టివిటీ విషయానికి వస్తే 3 HDMI పోర్ట్, 2 USB పోర్ట్, ఈథర్నెట్ పోర్ట్, ఆప్టికల్ పోర్ట్, 3.5mm హెడ్ జాక్, AV ఇన్పుట్ని వీళ్ళైతే ప్రొవైడ్ చేయడం జరిగింది. ఇదైతే మనకి బ్లూటూత్ కనెక్టివిటీతో అయితే వస్తుంది. ఇది 64-bit క్వాడ్ కోర్ A55 CPUతో మాలి G52 MD2 అండ్ 2GB ర్యామ్ 16GB ఇంటర్నల్ స్టోరేజ్ అయితే వస్తుంది. ఈ టీవీ వచ్చేసి Android 10 అయితే రన్ అవుతుంది ఫ్రెండ్స్. 43 inch టీవీలో మనకి 30 watts డ్యూయల్ స్పీకర్స్ అయితే ప్రొవైడ్ చేశారు. 50 and 55 inch టీవీస్లో 40 watts స్టీరియో స్పీకర్స్ అయితే వీళ్ళు ప్రొవైడ్ చేయడం జరిగింది. అండ్ నెక్స్ట్ చూసుకున్నట్లయితే మనకి వాట్సాప్లో మనం అయితే లాస్ట్ సీన్ హైడ్ అయితే చేసుకోవచ్చు అనమాట. ఇంతకుముందు ఎలాగంటే హైడ్ చేసుకున్నప్పుడు అందరికైతే హైడ్ అయిపోతుంది అది లాస్ట్ సీన్ అనేది. కాకపోతే ఇప్పుడు ఎలాగంటే పర్సనల్గా మీరు ఒక పర్సన్ చూస్ చేసుకొని హైడ్ అయితే చేసుకోవచ్చు అనమాట. ఈ సేమ్ మనం వాట్సాప్ స్టేటస్ పెట్టినప్పుడు ఎవ్రీవన్, మై కాంటాక్ట్స్ ఎక్స్పెక్ట్ అని మనకి 3 ఆప్షన్స్ అయితే చూడడానికి ఉంటుంది కదా. సేమ్ ఇలాగే ఇప్పుడైతే మనం ఎవరితో అయితే చాట్ చేస్తామో వాళ్ళనైతే మనం హైడ్ చేసుకోవచ్చు ఈ యొక్క ఆప్షన్స్ యూజ్ చేసుకొని. ఓన్లీ లాస్ట్ సీన్ అనే కాదు, మన ప్రొఫైల్ ఫోటోని కూడా మనం అయితే హైడ్ చేసుకోవచ్చు అనమాట. అండ్ నెక్స్ట్ చూసుకున్నట్లయితే మనకి నాయిస్ ఫిట్ కోర్ స్మార్ట్ వాచ్ వీళ్ళు ఇండియాలో అయితే లాంచ్ చేయడం జరిగింది. దీని యొక్క స్టార్టింగ్ ప్రైస్ వచ్చేసి 2,999 రూపాయలు. ఇది ఓన్లీ నాయిస్ అఫీషియల్ వెబ్ స్టోర్లో అయితే చూడడానికి ఉంటుంది ఫ్రెండ్స్. ఇదైతే వేరే ఇతర ఈ-కామర్స్ వెబ్సైట్స్లో అయితే మీకు అది చూడడానికి ఉండదు, ఓన్లీ ఇది నాయిస్ వెబ్ స్టోర్లో అయితే చూడడానికి ఉంటుంది. నాయిస్ ఫిట్ కోర్ యొక్క స్పెసిఫికేషన్ చూసుకుంటే ఇది 1.28 inch TFT డిస్ప్లేతో అయితే వస్తుంది. 240x240 పిక్సెల్ రిజాల్వేషన్తో అయితే వస్తుంది. దీని యొక్క బాడీ వచ్చేసి జింక్ ఎల్లో మెటల్తో అయితే దీన్ని తీసుకొని వచ్చారు. వాచ్ రైట్ సైడ్లో మనకి సింగిల్ క్రౌన్ బటన్ అయితే చూడడానికి ఉంటుంది. లుక్ పరంగా అయితే వాచ్ అయితే బాగానే ఉంది. ఈ వాచ్కి థిన్ బ్యాజల్స్ కూడా ప్రొవైడ్ చేశారు. ఈ వాచ్లో హెల్త్ సెన్సార్ కూడా తీసుకొని వచ్చారు, లైక్ హార్ట్ రేట్ మానిటర్, స్లీప్ మానిటర్, ఇటువంటి కొన్ని సెన్సార్స్ అయితే వీళ్ళైతే తీసుకొని వచ్చారు. అలాగే ఇందులో మనకి 13 స్పోర్ట్స్ మోడ్ను కూడా తీసుకొని వచ్చారు. ఇది IP68 వాటర్ అండ్ స్వెట్ రెసిస్టెన్స్ అయితే తీసుకొని వచ్చారు. దీని యొక్క బ్యాటరీ విషయానికి వస్తే ఇది 285 mAh బ్యాటరీతో అయితే వస్తుంది. సింగిల్ ఛార్జ్కి 7 days వరకు అయితే బ్యాటరీ బ్యాకప్ ఇస్తున్నట్టు వీళ్ళైతే మెన్షన్ చేయడం జరిగింది. ఈ వాచ్ Android 7 or iOS 9.0 అండ్ అబోవ్ డివైసెస్కి అయితే ఇదైతే కనెక్ట్ అవ్వడం అయితే జరుగుతుంది. నెక్స్ట్ చూసుకున్నది మనకి యాపిల్ నుంచి మ్యాక్సివ్ చార్జర్స్ అయితే వీళ్ళు iPhone 13 ఈవెంట్లో లాంచ్ అయితే చేస్తున్నారు. మనకి iPhone 13 ఈవెంట్లో మనకి iPhone 13 అలాగే మ్యాక్సివ్ చార్జర్ అండ్ అలాగే యాపిల్ వాచ్ 7 సిరీస్ని కూడా వీళ్ళైతే లాంచ్ చేయడం జరుగుతుంది.
సో ఇంతే ఫ్రెండ్స్, ఈ వీడియో వచ్చేసి వీడియో కనుక నచ్చితే లైక్ చేయండి, నచ్చకపోతే డిస్లైక్ చేయండి. మీ యొక్క ఒపీనియన్ మాత్రం కామెంట్ సెక్షన్లో మెన్షన్ చేయండి మర్చిపోకండి. అది మన ఛానల్లో మనం సబ్స్క్రైబ్ చేసుకొని పక్కన బెల్ ఐకాన్ ఉంటుంది, అది క్లిక్ చేసుకొని నెక్స్ట్ ఏ వీడియో అప్లోడ్ చేసినా మీరైతే మిస్ అవ్వకుండా చూడగలుగుతారు. అండ్ మనం రీసెంట్గా మన ఛానల్ యొక్క గివ్ అవే గురించి వీడియోని అయితే అప్లోడ్ చేయడం జరిగింది. ఎవరైనా వాచ్ చేయకపోతే వెళ్ళి వాచ్ చేయండి, పార్టిసిపేట్ అయితే చేయండి ఫ్రెండ్స్. పైన కార్డ్స్లో కింద డిస్క్రిప్షన్లో నేనైతే దాని యొక్క లింక్ ప్రొవైడ్ చేశాను, ఒకసారి అయితే వెళ్ళి చెక్ చేయండి. అండ్ మన ఇన్స్టాగ్రామ్ ఐడీని ఎవరైనా ఫాలో అవ్వకపోతే ఫాలో అవ్వండి, ఏవేకే టెక్ అయితే ఉంటుంది, నేను కింద డిస్క్రిప్షన్లో దాని యొక్క లింక్ ప్రొవైడ్ చేస్తాను, ఒకసారి అయితే వెళ్ళి చెక్ చేయండి, ఫాలో అవ్వండి. సో ఇంతే ఫ్రెండ్స్, ఈ వీడియో వచ్చేసి నెక్స్ట్ వీడియో మళ్ళీ కలుసుకుందాం. అంటిల్ దెన్ సీ యూ, బై ఫ్రెండ్స్.